Just do it! Let's go! That turtle is so crazy. This looks pretty good. Let me just try open it up real quick, make sure that's all good. You know, it's good, but I wish it would squirt all over my face and body just a little bit more. So maybe we can do that. Yeah, this looks a little bit better. Let me try this one. Oh, perfect. 안녕하세요, 김거인이에요. 오늘은 기침 가래 배출에 도움을 주는 청패88을 가져왔어요. 이 호루라기처럼 생긴 청패88을 불면 성벽을 통해 진동이 전달돼서 목이 안 좋은 분들은 기침이 나는데 그때 나오는 가래나 이물질을 뱉어주면 돼요. 폐 내의 점액 침전물 배출에 도움을 주고 편한 호흡을 돕는데 제가 한번 어떻게 쓰는지 보여줄게요. 우선 청패88을 한 손으로 잡고 수평으로 들어줘요. 그리고 가슴으로 숨을 크게 마신 뒤 부드럽고 천천히 내쉽니다. 처음엔 어렵지만 하다 보면 진동 횟수가 어느새 일정해지면서 뭔가 감이 잡히거든요. 이건 사람마다 모두 차이가 있으니까 설명서 보면서 참고하시면 될 것 같아요. 저는 그만 감 잡았어요. 평소 가래 때문에 고생하시는 분들은 지금 마침 구독자분들을 위한 1+1 행사 중이라고 하니까 필요하신 분들은 참고해보시면 좋을 것 같아요.